హాయ్ ఫ్రెండ్స్, నేను మీ వీటీఆర్. ఇక డైరెక్ట్గా మ్యాటర్లోకి వెళ్దాం. మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇది కనుక మీకు నచ్చినట్లయితే మా వీడియోని షేర్ చేయండి. అయితే చాలామంది జలుబు మరియు దగ్గుతో బాధపడుతున్నారు. అయితే ఒక చిట్కా చెప్తాను, మీరు 30 నిమిషాలలో మీరు రిలీఫ్ చూస్తారు. అయితే జలుబు మరియు దగ్గుతో బాధపడుతున్నారా? అయితే ఈ ఒక్క చిట్కా పాటించండి చాలు. అది ఏంటనుకుంటున్నారా? ఒక చిన్న అల్లం ముక్క తీసుకొని దాని నుండి ఒక 2 స్పూన్స్ అంటే 2 స్పూన్ల రసాన్ని తీసి దానిలో ఒక అర టీ స్పూన్ తేనెని కలిపి బాగా షేక్ చేయండి. బాగా షేక్ చేసినాక ఆ రసాన్ని మీరు తీసుకోండి. 30 నిమిషాల తర్వాత, వెంటనే కాదు, ఒక 30 నిమిషాల తర్వాత తీసుకోవాలి. మీరు 30 నిమిషాలలో ఫలితం చూస్తారు. ఈ చిట్కా నేను చెప్పేది కాదు, మీరు చెప్పేది కాదు, మన పెద్దలు చెప్పిన చిట్కా. ఖచ్చితంగా మీరు ఫలితాన్ని చూస్తారు. ట్రై చేయండి.